ไปหัวหน้านี่ โอ้ ไปปะเลยเด้ โอ้ย ไปรับลูก รับลูก รับลูก ตลาดบ้านท่าแร่เด้อพี่น้องเด้อ ตลาดบ้านท่าแร่ โซนทางนอกเพิ่น หัวหน้าฟ้าวไปรับลูก มาโซนทางนี้แม่ค้าขายหยังพี่น้อง เลาะอีกจักหน่อยพี่น้อง แต่เราได้ถุง มีขนม เอาขนม อันนี้ครับผม สวัสดี สวัสดี เอาขนมไข่หงส์ กันหิว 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 ครับผม อร่อยค่ะ ลองขนมได้นะคะ สมัยตะกี้เป็นเด็กน้อยเนาะ ยายซื้อไปฝาก ก้อนละสลึงหั้นนะ หนูก็กินอันนี้แหละ เออ แซ่บ แซ่บ ฝากโบราณเนาะ หนูไม่คิดเลยนะว่าหนูจะได้เป็นคนขาย หนูเคยกินอย่างเดียว ตลาดบ้านท่าแร่เด้อพี่น้องเด้อ ไปผ่านมากะแวะมาซื้อซอยแม่ค้านี่เด้อ มาวาไข่หงส์ค่ะ อันไหนคะคุณพี่ สี่ก้อนบาทเนาะตะกี้เนาะ สี่ก้อนบาท ห้าก้อนบาทพี่น้อง เขาเอิ้นขนมไข่หงส์แม่นบ่ครับเนี่ย ใช่ค่ะ ขนมไข่หงส์เพิ่นว่า มีฮอดปลาส้มพี่น้อง ได้ขนมไข่หงส์ หอยหอม โอ้ เห็ดเผาะยังอยู่เด้อพี่น้องเอ้ย เห็ดเผาะยังอยู่นะ เห็ดเผาะยังอยู่ เป็นไงแม่ค้า ขายดีไหม ขายดี พอได้ขาย แม่ค้าขายดีอยู่จ้า แม่ค้าขายดี โอ้ มีฮอดปิ้งกบพี่น้อง จ้า โอ้ เป็นตาแซ่บพี่น้องเอ้ย อ๋อ เห็ดเผาะยังอยู่เด้อ เห็ดเผาะนี่เนาะ ยังอยู่จ้า เออ มันออกอยู่ตลอดเวลา จ้า เห็ดเผาะยังอยู่เด้อพี่น้องเด้อ แต่ผ่านมาท่าแร่ก็ขอเชิญ โซนทางในเพิ่นไปร้านตาอะ ทางผู้ใดสนใจอยากได้ไก่สดไก่หยังตามหมู่นี่ เชิญ อันนี้โซนทางนอก บ่องจอดมอเตอร์ไซค์ของลูกค้า ของแม่ค้า คุณยายทำความสะอาด กลับบ้านบ่ยายบัดนี้ ค่ะ โอ้ ได้เวลากลับบ้านหมดเลยยาย ได้เวลากลับบ้านแล้ว คุณยายได้เวลากลับบ้าน บางคนเขาก็ต้มเลยนะ แต่ว่าต้มแล้วมันอันนั้นเหรอ คุณยาย เอาไว้เถอะ สวัสดี อ๋อ ดูขนมก่อน สวัสดี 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 มาตลาดนะเดี๋ยวนี้ มันบ่มีเวลามายาย เข้าแต่ป่า ไปเฮ็ดหยังป่า เลาะ คนบ่มีเวียกยายเอ้ย เลาะเล่น ไปหาเลาะ ครับผม ขายให้คนเก็บเห็ดเอาเงิน ครับผม อ๋อ เลาะ ยายเด้อ ใจหนูเลย คนบ่มีเวียกยาย มีเวียกใครหรือย่างเลาะซื้อจะได้เงิน ครับผม พอได้ใช้ พอได้ใช้ยาย พอได้ใช้ เว้านำใบไม้อยู่นะครับ ผม พอได้ใช้ ผู้มีบุญ พอได้ใช้ ผู้มีบุญก็อยู่ในใด เว้านำต้นไม้ต้นตอกก็ได้เงิน ครับผม เอาซื้อขนมไปกินพี่น้อง ห่าข้าวป่า ห่าข้าวป่ากิน มีแฮงเด้อพี่น้องเอ้ย 50 50 อัน เอาแค่นี้ก่อนยาย สองอัน คือพ่อค้า แม่ค้า เลาะป่าก่อน